เอา ถ่ายยากยากพี่น้อง ตอนแรกบ่ได้เอากล้องถือมาแม่จ้ะ นี่ ระหว่างย่างไปเฮ็ดงานพี่น้องจ๋า เนี่ย สาวเล็กกางฮ่ม นี่ บ่กางบ่ได้ เปียกเมิด สาวเล็กก็ยังบ่ทันหายสบาย บ่ทันหายไข้อยู่นะจ้ะพี่น้องจ๋า โอ้ย สาวเล็กบ่ได้เอาแนวอันนี้มา นี่จ้ะ ทางย่างไปเฮ็ดงานค่ะ ถ่าสาวๆ ถ่าสาวๆ ก็เลยถ่ายคลิปรอเนาะจ้ะ เดี๋ยวสาวเล็กสิให้เบิ่งเนาะจ้ะเนาะ กลับกล้องให้เบิ่งเนาะจ้ะ โอ้ย ลมก็แฮงพี่น้องจ๋า เบิ่ง ลำบากยากเข็ญแท้เด้อจ้ะพี่น้องจ๋า อยู่เมืองนอก ไปค่ะ เดี๋ยวสาวเล็กกลับกล้องให้เบิ่ง นี่เลยจ้ะพี่น้อง ทางย่างไปเฮ็ดงาน ก็ย่างไปจั่งซี้ติ ยามหิมะตกจั่งซี้ติพี่น้อง นี่ตกรอบที่สองของปีเด้จ้ะพี่น้องจ๋า รอบที่สองของปีเนาะ เดี๋ยวสาวๆ ออกมา สาวเล็กสิถ่ายอยู่แถวนี้แหละจ้ะ เดี๋ยวสาวๆ ก็ย่างออกมาแล้วจ้ะ อันนี้เป็นน้ำก็แข็งหมด น้ำที่ไหลลงมานะจ๊ะ จากภูเขา ตรงนี้ก็จะเป็นแบบเครื่องซักผ้า แต่ว่ามันแข็งหมดจ้ะพี่น้อง แข็งหมด แนมบ่เห็นภูเขาเลยจ้ะ จ้า ไปจ้ะพี่น้อง เดี๋ยวสาวเล็กเก็บภาพสวยๆ ฝากเนาะจ้ะเนาะ สวยพร้อมกับหนาวเนาะจ้ะ หนาวเย็น เดี๋ยวสาวเล็กเก็บภาพให้เนาะจ้ะเนาะ พี่น้องจ้า ไปจ้า อย่า เอาฮ่มไปใส่ ฮ่มที่พี่ให้อันนั้น โอ้ ไปสิติ สองสามสาวย่างไปเฮ็ดงาน ย่างลุยหิมะ ขาวอยู่พี่น้อง นี่นี่นี่ เพิ่นอ้วนหลาย ตอนแรกสิซ่า เพิ่นอ้วนหลาย เพิ่นย่างมื่น เพิ่นเอาด้ามฮ่มฮองเนาะ ด้ามฮ่มฮองหัก เหลือส่ำนี้เลยพี่น้อง สมบัติปีที่แล้ว งามเนาะ สวยแต่ว่าหนาวเย็นพี่น้อง แต่มื้อหิมะตกมันบ่ค่อยเย็นปานใดดอก มันสิเย็นมื้อหลัง นี่ ไปจ้า เดี๋ยวสาวเล็กเก็บภาพสวยๆ ไปฝากเด้อพี่น้องจ้า